คน มื้อนี้นิลมนพามาย่างป่าเด้ ไปเบิ่งโน่ เห็ดหยังอันนี้ เหลืองจืนๆ อยู่ แม่นผักไข่ แม่นคันทะเลนอยู่พี่น้อง เออ แม่น มันเหลือตาเขาเจ้าพี่น้อง เอ้ย เหลือง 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 พุ้นน่ะ จนสิเน่าแล้วพุ้นน่ะ ทองคำป่า โอ้ย เจอทองคำป่าพี่น้อง ทองคำป่า เห็ดมันปูดอกว่าแกพี่น้อง น่ะ งามคัก งามคัก เอ้ย ดอกฮาวเมืองบ้านพี่น้อง โอ้ย เออ ดอกบักใหญ่บักใหญ่ เหลืองอร่าม โอ้ย เหลือตาเขาเนาะพี่น้องเอ้ย ข้อยก็อยู่เฮือนบ่ติดแต่เสาร์อาทิตย์ก็ได้พุ้นเนาะ เดี๋ยวมันสิเน่าหมดแล้วเนี่ย โอ้ย ดอกบักใหญ่บักใหญ่ ข้อยดูเขาเจ้ามาเก็บไปแล้ว โอ้ย จนพุ้นน่ะ มันเละมันถึกน้ำพี่น้อง เออ เนาะ เอ้ย ดอกใหญ่ดอกตีบเนาะ เออ ดอกบักใหญ่บักใหญ่ เหลือตาเขาเจ้า โอ้ย เนาะ ฝนตกได้ข้อยหักมาพี่น้องเอ้ย ข้อยอยู่เฮือนบ่ติด พุ้นน่ะ ดอก ว้า ฮาวเมืองบ้านเนี่ย เอามันหมด ก็นึกว่ามันสิบ่ออกแล้ว นึกว่าเขามาเก็บจนหมดแล้วเนาะ โอ้ พุ้นน่ะ โอ้ย พี่น้องพุ้นน่ะ โอ้ย สะออน นู้นทางนี้เด้ พุ้นน่ะ พุ้นน่ะ โอ้ย ดอกใหญ่คัก ฮาวเมืองบ้านเนี่ย ข้อยนึกว่ามันเบิดป่าแล้ว ข้อยก็บ่อยากขึ้นมาเลาะ เออ พุ้นน่ะ ดอก สะออนนะพี่น้อง แกงผัดน้ำ ผัดดอกแซ่บ เห็ดอันนี้ งามเนาะพี่น้องพุ้นน่ะ โอ้ย ข้อยสะออน ข้อยสะออนพี่น้อง ข้อยนึกว่ามันเบิดแล้ว มันเหลือตาเขา โอ้ย นี่อยากน้อยดอก ดอกอยากน้อย เออ เออ เดี๋ยวเข้าไปเอาข้างใน โอ้ โทษ โทษ พี่น้อง ปีน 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 โอ้ย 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 เดี๋ยว มันหมดแล้วเนาะ เฮาก็บ่ได้ขึ้นมาเลาะแล้วนะ จนสิเน่าพี่น้อง เอ้ย ว่ามันคือไปอยู่ในหลืบนี่นะจ๊ะล่ะ เฮ้ย โอ้ เละเบิดพี่น้องเอ้ย เละเบิด เละเบิด โอ้ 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 พุ้น โอ้ สุดยอด เอานี่แหละพี่น้องเอ้ย ดีกว่าเฮาบ่ขึ้นมาเลาะเนาะ ดอกใหญ่ดอกเต ดอกใหญ่คักนี่นะ โอ้ สามสี่ดอก ห้าดอกนี่นะ โอ้ สวย โพดโพ โพดโพเห็ดเด้อ จนมันสิเฒ่าถิ่ม บ่มีผู้ใดมาเอามัน เนาะพี่น้อง เอาน่ะ เออ เกือบย่างกายมันแล้วพี่น้องเอ้ย ข้อยก็ได้เนาะ มันมาย่างเล่นซื่อๆ ได้เลยเนี่ย ได้เห็น ได้เหลืองซื่อเลยอีแม่ โอ้ ดอกใหญ่ดอกเตเนาะพี่น้อง โอ้ย เหลือตาเขาคัก เอ้า โซก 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 เออ ตำป่นใส่อันปลาแซลมอนคือสิแซ่บนะพี่น้อง เออ ดอกใหญ่ๆ นี่ งาม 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 เออเนาะ ไปย่างตำป่นกับตะแลง เขาบ่ได้เอานั่นมา ตะกร้ามานำเด้ เขามาย่างเขาซื่อๆ เด้ มาย่างเล่น ฝนตกข้อยก็ออกมานี่แหละพี่น้อง โอ้ ล้ม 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 เฮ้ย กล้องก็ได้ ตั้งบ่อยู่พี่น้องเอ้ย เห็ดผีเปื้อดอกบักใหญ่ พุ้นพี่น้อง เห็ดขอนขาว เดี๋ยวพาไปเบิ่ง ไปเบิ่งเห็ดอันนี้ก่อน โอ้ย ใหญ่ งาม เห็ดผีเปื้อ มา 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 เอาเห็ดขอนขาวไหมเฮา อีสบูมโซพี นี่ไง เก็บอยู่พี่น้อง หักบ่หลาย ข้อยมักฮ้องเห็ดขอนขาวนอร์เวย์ เออ นี่ละ เออ เป็นไง เอาไปต้มยำแซ่บๆ พี่น้องเลย ชื่อมันก็ออกเสียงบ่ถืก อีสบูมโซป โอ้ ฝนก็ตกเปาะแปะเปาะแปะอีกเลย โอ้ ลื่นคักพี่น้องเอ้ย เอ้ย งาม ต้มยำแซ่บเด้อเห็ดอันนี้พี่น้องเอ้ย ขอนนี้ก็พอขอนนี้พี่น้อง ผูกขอนเทิงอีก อู้ หลายเติบอยู่เด้อนี่ เออ หลายเติบอยู่ หลายเติบอยู่ สีก็ออกนวลๆ พี่น้อง คือเห็ดไอ้นางลมก็บ่แม่นเด้พี่น้องเอ้ย เออ จะไปต้มยำ แซ่บอยู่มื้อน่ะกิน โอ้ย ชื่อมันก็มีให้เรียกนะ แต่เราไม่เรียก เราเรียกเห็ดโคนขาวนอร์เวย์ ซ่าน เอ้ย เอ้ย เด้ ออกมาเฮ็ดคลิปพี่น้องเบิ่งละ เห็ดอันนั้นมันก็อยากเบิดแล้วเนาะ มันหล่าเบิดละ เออ โชคดีเฮาก็ได้เห็ดอันมันปูแน่ ได้เห็ดอันนี้แน่ ได้ขึ้นไปเอาขอนหลาย หลายอยู่พี่น้อง ขอนเทิง ไป โอ้ย มืดครึ้มคักพี่น้องเอ้ย ฝนตกไปก็มา ยังมาหาเฮ็ดคลิปให้พี่น้องได้เบิ่งได้ชมนี่ละ โอ้ย ขอนนี่เด้ อยากเน่าเลยพี่น้อง ขอนเนี่ย เนี่ยหน่อยนึง ขอนนี่แมงกินสิเบิดเลย มางวดที่แล้วผัด เขาบ่ได้เลาะลงมาเบิ่งทางนี้ เออ ไป เอาจักหน่อยนึงนะพี่น้องเนาะ เอาแต่ดอกนี่ล่ะ อันนี้มันอยากเฒ่าแล้วนี่ เฒ่าแล้วพี่น้องเอ้ย เฒ่าแล้ว เฒ่าแล้ว ไป เอาส่ำนี่ล่ะ ขอนเนี่ย โอ้ย มาผัดเห็ดอัน ทักคันตะเลนเด้อพี่น้อง ข้อยก็นอนหมดแล้ว ข้อยก็บ่มาเลาะแล้ว เออ เห็นบ่ ทักคันตะเลนก็มีพี่น้อง เทิงๆ พุ้น โอ้ย ข้อยก็นึกว่าแต่มันหมด เออ โอ้ ทางพุ้นก็มีพี่น้อง ทางพุ้นก็มี เออ ข้อยก็นึกว่ามันหมดแหละ ดอกใหญ่อยู่ เออ นี่ โอ้ย ฝนตกแฉะเฉอะไปหมด เก็บไป หนาวแล้ว สิบ่มีเห็ดให้กินแล้ว เฮ้ย เก็บเข้าฟรีเซอร์นะพี่น้องเนาะ ข้อยก็นึกว่าแต่มันหมดแล้ว ข้อยก็บ่ขึ้นมาเลาะแล้ว เออ มีพอให้เก็บอยู่ มีฮอยสัตว์เหยียบ เออ โอ้ มันแฉะ แฉะ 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 พี่น้อง โอ้ย หาดอกยังไงมัน โอ้ย ไป เออ ดอกงาม อันนี้ยังอ่อนๆ อยู่ตาเขาพี่น้องเอ้ย เห็ดก็ได้นะ โอ้ อย่าหักนะคะ อย่าหักนะคะ นะ เออ เอา ก็สิเบิดฤดูกาลมาเลยเนาะ ฮอยเขาเจ้าตัดเอาเห็นบ่ โอ้ย นี่ก็มุ่นอยู่ปุ้ยพี่น้อง เขาเจ้าเอาแต่ดอกใหญ่ๆ มันเนี่ยมาฮอยตัดเขาเนี่ย เออ ขามันแซ่บๆ แต่เห็ดอันนี้ เออ พวกนี้ตัดเอาแต่ดอกใส่ฝรั่ง ใส่สิเป็นฝรั่งพี่น้อง ตัดเอาแต่ดอก ไอ้เราชอบขามันเนาะ ขามันแซ่บ เขาตัดเอา เฒ่าแล้วอันนี้ โอ้ย คนเมื่อย ปีน เห็ดอันนั่นมีอยู่พี่น้อง เดี๋ยวพาไปเบิ่ง เอาอันนี้ซะก่อน โอ้ย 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 ปวด ปวดขา ปวดเข่า ปีนหลาย ปีนหลาย เฮ้ย จะสิเละไปแล้วเนี่ย กองไว้ซะก่อน โอ้ย กองไว้ซะก่อนพี่น้อง เนี่ย เขาเจ้ามาตัดเอาเห็นบ่ ฮอยมัน อุ้ย อันนี้ขอนขาวก็เละแล้ว อุ้ย เฒ่าแล้วอันนี้ เจ้าคือเฒ่าแท้เนาะ อันนี้ก็เฒ่าแล้วพี่น้องเอ้ย กองไว้ก่อน ฮอยตัดเอา มากินขากับตัดเอาดอกฝรั่งก็ได้ เออ เปียก เพิ่นเห็นบ่ เห็นบ่ ฮอยตัดเขาพี่น้อง ฮะ เฮาไปเอาขามัน เออ ขามันเลยบ่แซ่บกว่าดอก โอ้ย ไปเกาะไว้ซะก่อน มาเอาเห็ดอันนี้ มีเหลือพอให้เก็บอีกดอกพี่น้องเอ้ย เห็ดอันนี้ก็ได้ ทักคันตะเลน ข้อยก็โดนหมดแล้ว ข้อยก็บ่มาเลาะแล้ว ข้อยก็ได้ ไปป่านำหมดเนาะ เฮาก็บ่เลาะแล้วบัดทีนี้ นี่แหละ เดี๋ยว ต้นสดงามเลยเนาะ ต้นอะไร พุ้น ทางพุ้นก็เต็ม เห็นบ่ เห็นบ่ เต็มอยู่ โอ้ย ฝนก็ตกเนี่ย พี่น้องเอ้ย พอสิออกมาเฮ็ดคลิปก็ฝนตก เออ มื้อเฮ็ดงานแดดดีดี งาม เฒ่าแล้วเนี่ย เละแล้วพี่น้อง เละแล้วบ่ โอ้ย เปียกไปแล้วพี่น้อง เปียกหมดแล้ว เปียกหมดแล้ว โอ้ ทาก ตัวทาก แย่งทากกินให้ข่อยก็ได้ เออ ต้องล้างดีๆ พี่น้องเลย ถ้าดอกขาใหญ่ๆ ต้องชุมเจ้าผ่าขามันเด้อ เห็ดอันนี้ค่ะ บางทีตัวทากมันอยู่ข้างในขามันนะ ถ้าขาใหญ่ๆ อะ ต้องผ่า ต้องฉีกอย่างนี้นะเพื่อนๆ กลัวทากมันอยู่ตรงนี้นะ เออ พันธุ์นี้ไม่ค่อยมี ถ้ามีคืออยู่ข้างนอก โอ้ย ตาย ฝนตกเลยได้ปะเนี่ย มาเก็บเห็ดฝนตก โอ้ย ฝนตกข่อยก็มา ผีบ้าผีบอผู้เดียว เออ ไปไปพี่น้อง ข่อยฟ้าว ฝนตกใส่หัวข่อยแล้ว ฝนตกห้ำหัวแล้ว คลิปก็อยากเฮ็ดให้พี่น้องได้เบิ่งละ ข่อยก็เลยว่าเห็ดมันเบิดแล้วข่อยก็บ่ขึ้นมาแล้ว คันไปป่านั้นบ่มีแล้วเนาะ ข่อยก็บ่ไปแล้วบัดนี้ ได้มาตรงนี้ค่ะ เออ ยังพอมีให้เก็บให้พี่น้องได้เบิ่งอยู่ เห็ดเผิ่งสิเบิดแล้ว ไปพี่น้อง ฝนตกแล้ว พี่เด้ พี่เด้ มาดอกเป็นไง มาจากล่าเลยพี่น้อง ไปถ่าแล้วทางนี้ เฮ้ย โอ้ย มันบ่พืชหลายเนาะ เป็นพืชบะลอมบะแลมมานะ ดอกนี่ ไป ใหญ่เติบ เอ้ย โอ้ย มาเด้อบัดนี้ มาซอยตัดขาเด้อบัดนี้ เอ้ย เมือเฮือน เก็บทั้งอันนี้บ่ได้ พี่น้องต้องเอาออกตรงนี้เลย ทิ้งตรงป่าเลย ตัดตรงนี้เลย ดอกงามอยู่เด้ มางวดที่แล้ว เก็บแต่ข้างล่าง ไม่ได้ขึ้นข้างบน ก็นึกว่าเห็ดมันหมดเลย ก็ไม่ได้ขึ้นมา เออ นี่ งาม งาม โอ้ย ฮึดฮัด ฮึดฮัด แต่ข่อยก็ได้ อยู่เฮือนบ่ได้พี่น้อง อยู่เฮือนบ่ติด คนเคยออกเนาะ คนเคยออก โอ้ย ปักงาม ไป ข่อย พี่น้อง โพดโพ โพดโพ พุ้นน่ะ เต็มอยู่พุ้นน่ะ พุ้นน่ะ ทางพุ้นก็ได้ โอ้ย โอ้ นี่ก็ได้ โพดโพเด้อ ข่อยก็จะเหยียบพี่น้องเอ้ย พุ้นน่ะ โอ้ พาไปเบิ่งหมู่นั่น พุ้นน่ะ บ่ได้ขึ้นมาทางเทิงจักเทื่อ ทางเลี้ยงแถวใส่ไล่อยู่ เห็ดก็ได้ โอ้ย พุ้นน่ะ หลายคักพี่น้องเอ้ย พุ้นน่ะ เห็ดก็เลี้ยงแถวอยู่ โอ้ย เออ เพิ่นก็ถ่ายรูปนำ พุ้นน่ะ เอ้ย ลึก เออ ดอกปักใหญ่พี่น้อง พุ้นน่ะ โอ้ย งาม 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 ข่อยก็สิเก็บกองเส้นเก่าเส้นเคยข่อยแหละพี่น้องเอ้ย บ่ได้ปีนขึ้นมางวดที่แล้ว งวดที่แล้วบ่ได้ปีน เออ เปียกเบิดหัวเข่าข่อยก็ได้พุ้นน่ะ เทิงก็ได้ เอ้ย โพดโพ โพดโพบักโม่บักแตงบ่พี่น้อง อันนี้โพดโพเห็ดพุ้นน่ะ เอ้ย มาแน่ ซอยข่อยเก็บแน่นี่ ซอยเก็บแน่ ซอยนี่ละมนเก็บแน่ มันถืกฝนมันก็เปื่อยเบิดเลยพี่น้อง ก็เห็ดก็ได้พุ้นน่ะ โอ้ย โอ้ ขามัน บ่ได้ปีนขึ้นมา หมู่เขาก็เก็บจนเขาค้านเก็บเลยพี่น้องเอ้ย ข่อยหาสิเก็บไปกินยามหนาวดอกว่าอันนี้ เออ ดอกมันใหญ่ มันอยู่ในนี้ อันนี้มันจะงามเนาะพี่น้องเนาะ ป่ามอด โอ้ มือซน โอ้ย โอ้ย โทษ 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 โอ้ย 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 พุ้น โอ้ย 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 เก็บกอง เก็บกอง ทำทื่น ทำทื่นไว้นะพี่น้อง พุ้นน่ะ เออ พี่ลึก ไปถ่ายรูปไปนำเด้อเดี๋ยวนี้ เออ มันจักเละแล้วพี่น้อง มันถืกฝน กะเฒ่าเนาะ เห็ดก็ได้ เตี้ยเด้ พันธุ์นี่เด้ พันธุ์ขาเตี้ย ขาเตี้ยดอกดำ โอ้ย จักสิเอาอันใดก่อนพี่น้องเอ้ย ข้อยสะออน หลาย มันโพด มันโพ เออ ไป สิพาไปเบิ่งอีกหมู่หนึ่ง พาไปเบิ่งอีกหมู่หนึ่ง อันนี้มันหลาแล้ว แมงกินมาแล้ว พุ้นหมู่พุ้นก็ได้ ข้อยเก็บกองไว้แหน่นอกน้อยหนึ่ง เอ้ย หมู่นี่ก็ได้ หมู่นี่ก็พอหมู่นี่พี่น้อง พุ้นน่ะ พุ้นน่ะ โอ้ โอ้ หลายคัก มาเลยมาซอยข้อยเก็บนี่ พุ้นน่ะ ดำคุ้มมุมคุ้มมุมอยู่พุ้นน่ะ โอ้ หลายเด้อพี่น้องเด้อ เก็บบ่หวาดบ่ไหว ข้อยก็เด้อแต่เห็ดเบิด นึกว่าแต่เห็ดเบิด ข้อยบ่ได้ปีนขึ้นมาพี่เนาะ ไปพี่น้อง ข้อยไปเก็บเห็ดก่อน เออ ไปพาย่างเบิ่งแล้วก็เก็บก่อนพี่น้อง เออ ฝนมันมืดมันครึ้ม ข้อยจะเอาแต่ต้นนี่แหละ นี่นี่ กอนี่แหละ จะเอาแต่กอนี่แหละพี่น้องเอ้ย มันงาม ไป ข้อยขอตัวเก็บก่อนเด้อ หลายคัก หลายคัก โพดโพพี่น้องเอ้ย เก็บบ่หวาดบ่ไหว ข้อยเมื่อยละ อันนี้หมู่นี่หมู่เดียว เออ ไป มาตัดขาซอยข้อยเด้อ บัดนี้เด้อ ผู้ใดก็ได้ เออ ตัดขาซอยนี่ลงบนเด้อ นี่เด้อ เอ้ย ยังมีให้เก็บอยู่พี่น้อง ข้อยบ่ได้ย่างขึ้นมาฮอดอันเทิงๆ งวดที่แล้วก็ได้ เห็นว่ามันหนาวแล้ว บ่มีเห็ดแล้ว ป่าที่แล้วเนาะ แล้วเดี๋ยวป่านี่มันยังเต็มอยู่อ้าย โพดโพ โพดโพ บักโม่บักแตง หลายคัก มาเด้อแม่ ซอยข้อยตัดขาแหน่นี่ เอ้ย เอาไว้กินยามหนาวเนาะพี่น้องเนาะ มันหนาว หนาวนาน ปีนี้น้ำแข็งมาแล้ว หนาวเร็วปีนี้ โอ้ย ยังหลาย ข้อยขี้คร้าน ข้อยเมื่อยพี่น้อง เอาส่ำนี้แหละเนาะเฮา ข้อยก็ได้สองถุง เออ ไป ขอตัดขาก่อนเด้อพี่น้องเด้อ ตัดขาบ่หวาดบ่ไหวพี่น้อง หลายโพด หลายโพด หลายโพย ดอกบักใหญ่อันนี้ก็ได้ เลือกเอาแต่ดอกใหญ่ๆมันเนาะพี่น้องเนาะ อยากเละเลยเฮ้ย มันถืกฝน เละ เออ ฝนก็เปาะแปะเปาะแปะมาพี่น้องเอ้ย ตกเปาะแปะเปาะแปะมาแล้วฝนก็ได้ โอ้ หนีบใส่ขาไว้กล้องก็ได้พี่น้องเอ้ย ทุลักทุเลมันชัน เออ ไป ตัดขาก่อนเด้อ โอ้ ตัดขาก่อนพี่น้อง หลายคัก ตัดขาเห็ดพี่น้อง หัวเขาก็ได้ โอ้ย โงย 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 กล้องก็ได้ เออ กล้องข่อยก็มีแต่สิโงยเด้พี่น้องเอ้ย เออ มาเนี่ยมาตัดขาเห็ดซอยนี่ เออ โพดโพ มันหลายเติบ บ่ได้ย่างขึ้นเทิงๆพี่น้องเอ้ย งวดที่แล้วเรามาเราไม่ได้เดินขึ้นข้างบนกันเนาะ เอ้ย ฝนตกข่อยก็มาเด้อ ตกแง่ๆๆ ฝนก็ได้ เออ หัวข่อยก็ได้ โอ๊ย หมุด ย้อนหมุดหลาย เออ เอาไปกินนี่ มาเด้อ มาเอาไปกินเด้อนี่ เห็ดนะ ดอกบักใหญ่ บักใหญ่ พุ้นน่ะ พุ้น เอ้อ ฮอยขาเขาตัดนี่เห็นบ่พี่น้อง เออ โอ้ ก็บ่แม่นมีแต่ข่อยเด้ ขึ้นมาหาเห็ดก็ได้ มาหาเก็บเอาเห็ดอันนี้แหละพี่น้อง ยามหนาวๆสิ เห็ดอันนี้มันออก เออ โอ้ย เดี๋ยวเอาดอกนี้ก่อน เอาดอกนี้ก่อน ดอกนี้ก่อน เออ เมื่อย อิสิเมื่อยเลย น้ำเทิงก็นี่ เดี๋ยวค่อยขึ้นไป เออ เมื่อยเด้อพี่น้อง ย่างขึ้นย่างลง ข่อยตั้งขากล้องบ่ได้พี่น้อง ข่อยพิงกับกกไม้นั่นแหละ เออ มาเก็บซอยนั่นนี่ นี่แบบแห้งๆเนี่ยมันจะเก็บง่าย เอาไปผึ่งไว้สักหน่อย ลองดูดิ ลองอีกทีหนึ่งเนาะ นี่ โอ้ย ปวดขา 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 มืดครึ้มเลยพี่น้องเอ้ย เออ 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 เอาไปผึ่งไว้ ยังหลายอยู่ หลายหลายพี่น้อง ขึ้นมาเทิงๆอะเต็มอยู่ ขึ้นมาข้างบนเต็มเลย เนาะ ข้างหลังก็มี เนาะ เห็นไหม ตรงนู้นน่ะ มีนะ เยอะเลย ไม่ไหว เก็บไม่หวาดไม่ไหววันนี้ เยอะมาก นึกว่ามันหมดแล้ว แต่ข้างบนเต็มเลย เดี๋ยวพี่น้อง อันนี้คือเห็ดเฮาเก็บมื้อนี้เด้อจ้ะ อันนี้มันปูกับเห็ดขอนขาว ข่อยฮ้องขอนขาว อีสวนโซบนั่นละ เนี่ย ไป อันนี้คือเห็ดอันผักคันตะเลนกับเห็ดนั่นเนาะ พริกโซบพี่น้องเอ้ย นั่นแหละ มื้อนี้มันมืดแหละ มืดค่ำเลยพี่น้อง มันฝนตก ที่จริงมันยังขึ้นไปได้อีกข้างบนเนาะจ้ะพี่น้อง แต่บ่ไหวแล้ว เห็ดหลายอยู่ ยังหลายอยู่พี่น้องจ๋า เห็ดยังเยอะอยู่ ไป มันมืดแล้วพี่น้องเอ้ย แนมบ่เห็นทางแล้ว มันสลัวสลัวแล้ว มันครึ้มนะ นี่ละมนก็ขอฝากคลิปเก็บเห็ดมื้อนี้เอาไว้เท่านี้ก่อนเด้อพี่น้องเด้อ ขอบคุณทุกเม้นทุกไลค์ทุกการติชมเนาะ ขอให้ทุกท่านอยู่ดีมีแฮง สุขภาพร่างกายแข็งแรง เฮงๆ รวยๆ ปังๆ พี่น้องจ๋า ขอบคุณค่ะ สวัสดีค่ะ มาเอาไปหมกเด้อนี่เด้อ มาเอาไปหมก มาไปเอาไปหมกพี่น้อง ไปไป เมือ เมือ มันมืด แนมบ่เห็นทางเด้อพี่น้องบัดนี้